ជាតិយើងស្លាប់ងើបបាបោដែលចៅឈ្លានពានគឺជាតិយើងរស់ បាទឧចលនៃបដិវត្តកាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនៅអន្តរជាតិតកតងស្ថានភាពនៅកម្ពុជាទី1ប្រសមាជិកសហរដ្ឋអាមេរិកលោកប៉ាត្រិកលីហ៊ីកំពុងធ្វើច្បាប់ ដើម្បីដាក់ទណ្ឌកម្មទៅលើរដ្ឋាភិបាលនេះលោកទីមរីសានិងជំនួយការការិយាល័យរបស់លោកប៉ាត្រិកលីហ៊ីបារម្ភពីចិនដែលជួយរដ្ឋាភិបាលខ្មែរក្នុងការរុះរើស្ថាប័នប្រជាធិបតេយ្យនៅកម្ពុជាដែលប្រទេសហត្ថលេខីនៃកិច្ចព្រមព្រៀងបានរួមគ្នាកសាងចាប់ពីឆ្នាំ1954កៅសិបមកលោកតេតយូហូប្រធានអនុកម្មការការបរទេសអាស៊ីប៉ាស៊ីហ្វិកបានជំរុញឲ្យបកប្រឆាំងបញ្ជូនឈ្មោះមន្ត្រីនៃបកប្រជាធិបតេយ្យនៅកម្ពុជាដើម្បីស
chia miền cá bằng cọ trộm sầm bát này mình trai chẳng nú bắt tất thà cá mình ao châu mộc sahara rót am rách nâng ở rót bầm ram rót xì chìm muối nơi bờ té chìm xe nơi sahara rót am rách nâng ở rót bát sang cua cháo bán bằng hai thà bằng chi ní kế bán thuê rót rót bán bát sắp phía rồi hai đại miền chìm muối khôn san cua san nâng côn côn chẳng ơ ชั่วโมงรัฐมนตรีกรุบกระสวงชั่วโมงเมตต์เกลี้ยเกลี้ยในกองกำลังเนียนเนียนเมียนเตียบังปอลสารีนหิงบุญเฮียงเมียนชั่วโมงรัฐมนตรีโอนปอนมณีรัฐสมจันทร์อังวงวัฒนาอัดดัชอภิบาลกรองพรหมปิงกัดจุดเตมาปาสุจิตติวงอภิบาลขันดนปิงศกปิงวัดอภิบาลกรองพรหมปิงขวงเสริงชั่วโมงอภิบาลขัดเนียนเนียอภิบาลกรองขันเรียกเทนีชาวกรมประเรียกอัญญาเรียกเทนีพรหมปิงสลาอุตเตอตุลากากองปูลเมตอบจับแพะได้ได้จะเมบัญชีกากองปูลโตเลยประมวลระดับมวยกุนกิมอับแกะเมบัญชีการรองเนเสนาธิกาจำรอกกองคันประภูมิสายสขาเมบัญเชียกากองเรียกอวตหัดเนตรสวืนอักษนองกานกบาเชียชวนสวรรค์สนองกาเรียกเทนิพนมปิงตุจนารถประเทศเนียยุกกระทานอังกระเคียวสุเพะเนตรนอมเปียอังกระสมหาไตเกียรติจันทารัตเนตรนอมเปียอักษนองกานกบาเชียนี่คือกิจเถอเอาสอบติดตามสกฤตสมรจในพระสเพียได้เมียนลูกจอห์นมาเกนได้บานดาวเถอเฉมวยสมาชิกพระสเพียดอกไตเตียดที่ปีกันในชั่วโมงซาละปอดเมียนจุ่มนอนทำไมบ้านบังฮอทานแนวงเมบัญชีการร้องขนองกองปลมวยบ้านโจโจจะมวยจรณาสังกรุเจ้าแต่แกนนี้อันตรบันดาลนิตรบาลลบบัดปีทั้งไงอาจตะบวนกลมแพะปีปอนดับปนไว้กลอยปีเป็ดและกระทรวงกาปีเช็ดจับดำสลายชื่อเซฟอังเกตโซเคนเตียบันไซสุขาพนมานัดประกาศทานดังบังกราบมันเอาเป็นจรณาสังครัวเจ้ากัดเมนกรรมปฏิบัติลายสอกแห่งปลอกกะทาชมัวสังครัวเชียดนี้คือจะชมัวได้กรมรนอบยวนเชียสมแห่งสำรันคนสารละบานบังกัดรณะเซสังครัวเชียดมวยกาลปิดง่ายปีธนูไม่ป้อนประบุรอยเจ็ดสับประใบดูชนะกรมซ้อมหลังสีบานลวดยกชมัวสังครัวเชียดนี้หมกปลาขนมเรื่องประมาทประเจสดาสัดติงมงกรีมเดลเลสมาเซสเตอองการสหประชาชาติตามระยะคณะกรรมการสิทธิมนุษย์ในสนามประกาศท้ากัมพูชากำปองรวมลบเลอเมตราดับประบุนในกติกาสัญญา
ICCPO ស្ដីពីសិទ្ធិពលរដ្ឋនិងសិទ្ធិនយោបាយនៅកម្ពុជាលោករងឈុនត្រូវបានក្រសួងអប់រំយុវជននិងកីឡាលុបឈ្មោះចេញពីក្រសួងចុះហត្ថលេខាដោយហងជួនណារុងរដ្ឋមន្ត្រីក្រសួងអប់រំជាតិសហជីពគ្រូបង្រៀនឯករាជ្យបានតវ៉ាសុំឲ្យរដ្ឋមន្ត្រីនេះលុបសេចក្តីប្រកាសរបស់ខ្លួនព្រោះមានហេតុផលនយោបាយនៅពីក្រោយព្រោះលោករងឈុនបានសុំលាលែងពីក្រសួងអប់រំជាតិដើម្បីចូលរួមបម្រើក្នុងស្ថាប័នកោជបតែក្រោយមកគណៈបកសង្គ្រោះចៅនិងគណៈបកប្រជាជនមានទំនាស់នយោបាយព្រោះបកប្រជាជនរំលាយបកសង្គ្រោះចៅចាប់ប្រធានកានសខាដាក់គុកលោករងឈុនដែលជាកូតាបកសង្គ្រោះចៅក្នុងកោជបក៏បានលាលែងពីតំណែងដើម្បីមកចូលធ្វើការនៅក្នុងក្រសួងអប់រំជាតិវិញលោករងឈុនបានប្រកាសថាក្រសួងលុបឈ្មោះលោកចុងខែមករាដោយចោទថាលោកអវត្តមានគឺមុនពេលដែលលោកដាក់ពាក្យសុំចូលធ្វើការនៅថ្ងៃ1កុម្ភៈ2018អ្នកស្រីទេវនីត្រូវតុលាការកំពូលប្រកាសដំកល់សាលក្រមឲ្យជាប់ពន្ធនាគារ2ឆ្នាំកន្លះដដែលពីបទប្រើហិង្សាទៅលើកងកម្លាំងការពារសន្តិសុខក្បែរផ្ទះហ៊ុនសែននៅពេលដែលអ្នកស្រីបានដឹកនាំបាតុកម្មអហិង្សាប្រហែល30នាក់ដៃកាន់ផ្កាឈូកនៅក្បែរផ្ទះលោកហ៊ុនសែនដើម្បីសុំឲ្យនាយករដ្ឋមន្ត្រីធ្វើអន្តរាគមន៍ដើម្បីពួកអ្នកស្រីបានទទួលសំណងសំរុំតែត្រូវបានកងកម្លាំងរក្សាសន្តិសុខវាយសំពងឲ្យមានរបួសទៅវិញការចោទប្រកាន់នេះគឺធ្វើឡើងដោយគ្មានសាក្សីដាក់បន្ទុកគ្មានពាក្យចោទប្រកាន់ក្រៅពីរបាយការណ៍ប៉ូលីសនិងកងរក្សាសន្តិសុខដាក់បន្ទុកលើលោកស្រីតែប៉ុណ្ណោះអ្នកវិភាគនានានិយាយថាគឺពុំមែនអ្នកស្រីទេវនីដែលមានមេត្តាតូចបែបនេះទេដែលវាយធ្វើឲ្យកងរក្សាសន្តិសុខរបួសតែគឺពួកអ្នករក្សាសន្តិសុខដែលវាយពួកគេឲ្យរបួសរហូតខ្លះរលូតកូនទៀតផងក្រោយមកក្រុមអ្នកស្រីក៏បានទទួលសំណងពីពួកអុកញ៉ាច់បានយកដីធ្លីដែលគេទាមទាររាប់ឆ្នាំហើយពេលដែលគេទាមទារនោះគឺគេទាមទារទាំងសកម្មជនរបស់គេជាប់ក្នុងពន្ធនាគារនិងសកម្មជនអាត64នាក់និងលោកនីចារ្យានៃកោជបឲ្យចេញពីពន្ធនាគារដែរហើយសុំឲ្យរកយុត្តិធម៌ទៅលើឃាតកម្មលោកកែមលីតាមរយៈការធ្វើយុទ្ធនាការថ្ងៃច័ន្ទពណ៌ខ្មៅជាច្រើនលើកថ្មីៗនេះសមាគម34និង Amnesty International បានអំពាវនាវឲ្យតុលាការភ្នំពេញដោះលែងលោកស្រីទេពនីព្រោះជាការអនុវត្តច្បាប់គ្មានសមហេតុសមផលដោយប្រព័ន្ធតុលាការបដិវត្តការឈូកសូមគាំទ្រសមាគមនិង Amnesty International ទាំងនេះហើយចូលរួមសុំឲ្យតុលាការភ្នំពេញយល់ថាលំមដល់ពេលដែលតុលាការត្រូវដោះលែងអ្នកស្រីទេពនីចេញពីពន្ធនាគារហើយព្រោះរដ្ឋាភិបាលខ្មែរបានទទួលស្គាល់ហើយបានសងសំណងទៅលើក្រុមអ្នកស្រីទេពនីលំមទទួលយកបានដែរទី4សុកដេរិឆានណែនាំពាក្យត្រពងបកប្រជាជនបន្តប្រើភាសាសេកហើយឆ្លើយថារដ្ឋាភិបាលមិនដែលបានប្រព្រឹត្តខុសឆ្គងនីតិរដ្ឋទេតែតាមពិតនរណាក៏ដឹងដែរថាតុលាការមានស្តង់ដារច្រើនហើយបើមានច្បាប់ត្រឹមត្រូវគឺច្បាប់នោះដើម្បីបម្រើបកកាន់អំណាចក្នុងរឿងកាត់ទោសជាប្រមទ័នលើការប្រមាថជាស្ដាស្ដាច់អង្គការសមាជិកអាស៊ានសម្រាប់សិទ្ធិមនុស្ស APHR ចោទកម្ពុជាថាកំពុងធ្វើច្បាប់ដាក់ទោសអ្នកប្រមាថមហាក្សត្រខុសពីស្មារតីនៃកិច្ចព្រមព្រៀងប៉ារី23ដុល្លារ1991គឺដើម្បីដាក់សម្ពាធលើអ្នកប្រឆាំងរបបហ៊ុនសែនផ្ដាច់ការក្បត់ជាតិកញ្ជាយួនដែលយកស្ថាប័នរាជានិយមធ្វើជាឈ្នន់បង្ក្រាបប្រជាជនអាស៊ានគេមានសិទ្ធិរិះគន់ព្រោះគេជា
ปฏิวัติการชุกโยธาบาอาเซียนมันเห็นกายสำรวจและคันเถกะมูลฐานในสมาคมอาเซียนเต้นู้อาเซียนคือจะสมาคมสำหรับกรบกรองสัตว์เดรัจฉานเพราะเกิดกระแตปีเรื่องอภิวัตไซตะกัตตัวเจียมเมียนการชวนคลีสติสไรเพียบในประเทศเจียดในมวยในมวยครองประเทศเจียสมาชิกอาเซียนก็ได้ รัฐบาลกัมพูชาบันเทียมรัฐบันตังบัตมันอ้อยสาธารณชนอาโจขนงอันตรบันดานคัมบอดเดียเดลีบานตามกาบังกบบัญชีอ้อยสหเครียดดอลเซวาอันตรบันดานบัตเกฮะตมปัวคัมบอดเดียเดลีในกัมพูชี สลากกัมพูนจำนวนจำเรียนเลือกการในดำนางเรียอมสำอางในทั้งไงประบวนกัมแพะปีปอนดับประบายนี่เชโลเซตปัจวัตการชุกขมิ้นจำเนื้อทาตุลาการกัมปูนัดมอนตีนังสหการัยดอเตียดได้จะสมาชิกคณะกรรมการมาเชมปะในปะประชาชนเมียนสมาระใดอายกระเรียกเทียนเชิงชาละกล้อมประชังหรือบรรทุบรรทอยตัวอมสำอางดำนางเรียในหาเจ็ดนิลาย เชื่อรวมถ้าไว้ได้อาจช่วยเมตตาภูมิขมาดอกกลมซอดและกลมปุงรองครัวอัตละหายนี่เอาแต่ตัวบานไอกระเรียกนั่งช่วยออยประเจี๊ยดจะมาแต่ตัวบานสถิตสไลเพียบอันตรเจี๊ยดเก็บบังฮันโกดาวทมทมปีแต่เมียนดอกน้องกัดปลอมเปลี่ยงปารีมาไพ่ใบตัวล้ามวยปลอมประมวลรอยกายสมวยลามใบช่วยหล่อสายปัญหาขมาที่มวยคือไอกัมพูชาเตรียมเตี๋ยกาเปียไอกระเรียกจะเพียบนั่งปนนักเพียบตักได้กัมพูชา ปีย้อนฮานอยที่ปีคือบังการนิเตอร์ดับไปกาเปียสถิตไรเพียบในประเทศเจตมาตามระยะหลักที่ประเทศตะไบปลุกอันตรเจตบานช่วยออยกัมพูชีอาจบอชนาทบานกาปิชนามไปปลอมประมวลรายการสเปรย์สเพียทอมมโนยนังเทอร์ทาวทอมนุ้ยมวยบานโดยมหาอิตาประเทศเจตมาเมียนสมัติเพียบเทอร์สกรรมมาเพียบเนียนเนียออยเมียนประสัตเพียบนำไปสำหรับบานโกลดาวต่างปีข้างเลนนี่เฉมวยอันตร จิตนั่งดาวชวนเองเชื่อดำบงหรือเต้ตาไว้จะอุปสรรคตาไว้เชื่อสักกรรมมาเพียบต่อตนสำนวนจำบองทมทมจิตสายสับชนำหมกหายมารอบปีทั้งไงปรำเปิลแม่กรามวยปอนปรำบุรจัดสับมวยเมาคือไว้จะอุปสรรคได้เรียงเรียงมันอ้อยประเจี๊ยดจิตไว้สำหรับโกดาวข้างเลื่อนในบ้านที่มวย คือหมายจิตายุนฮานอยทเวอานาในกรมเลยกัมพูชาที่ปีคือฮุนซานเจ็ดจนปลายกาเมจาวฮารอยอายองยุนที่ใบคือจนสักเรพูมเจียอายองตราปองเรเจนยมที่ปีนังเจียอายองตราปองอายองยุนฮุนซานกบเจียตัวอายองแต่งนี้เจียปะนโยบายหรือเจียบกุลกระดอยที่บุญคือประเทศเช่นใดบังโตความตราเรเจนยมที่ปีติงมุงนังความตราฮุนซานนำใบบัมราประยักษ์จักรพรรดิสัตตะเกต ประเทศยวนทเวนาในกรมเดกัมพูชาโจเชียนเปลี่ยนกัมพูชาของชนะเมื่อปอนประมวลรายจัดสับประบายหนังตามชนะเมื่อปอนประมวลรายจัดสับประบุนเปย์ยวนฮานอยโจเชียนเปลี่ยนกรมพัมบันดงบานบังคอมออยฮุนแซนปะประเทศจุนเจ้าฮัตฮาริคาเลยฉบับ เชื่อสันติสัญญามัตเตเพียบซ้อนเตเพียบเราเวียงประเทศเชียนเปลี่ยนยวนนั่งประเทศกัมพูชาจะจำนอกเจียอายองคือสันติสัญญาไม่ปวนประบุนรอยจัตตาประบุนไม่ปวนประบุนรอยแปดสับมวยไม่ปวนประบุนรอยแปดสับปีไม่ปวนประบุนรอยแปดสับใบไม่ปวนประบุนรอยแปดสับปรำ ครอยปีกาโจลช่วยก่อสร้างดอสไลปัญหาขมาโดยอันตรเจ็ดตามกัดพรมเปรียงกรงปารีมาไพ่ใบตุลามวยปอนประบุรายการสมุยนังตามการเรียบจำปอชนาวชนำมวยปอนประบุรายการสบายหอนแสนใบเจียงเงี้ย เราเรื่องเทวดตกบกมันนั่งสันติสัญญาติกรงปารีมาไพ่ใบตะล้ามวยปวนประมวลรายการสมวยวิ่งคือวิชเลียดกายปลายรัฐธรรมนูญมวยปวนประมวลรายการสบายปีประปอนครบกรองสเพียตามประปอนบัชนาวปีเพ็ดใบเตยเจียประปอนครบกรองหาสบกมวยวิ่งโดยการบัชนาวเจียกันจอบโดยเมียนกาโจรวมช่วยเทวดวิสาวตนะกรรมโดยปะนโยบายวิจิตรนิยมสักเดพุมรันรัตน์นังซ้อมรังสีเจียปะประชัง สำบอกไกลที่บ่มพอดคนแซนบังคอมสไลด์ใส่ฮามันนี้เอาประทับร้าเลยสันติสัญญาปีปอนปรำปอดสบปุลเพียบเอาสันติสัญญามวยปอนประบุนรัฐปัจจุบันมวยปอนประบุนรัฐปัจจุบันมวยปอนประบุนรัฐปัจจุบันไอไอฮอนแซนกัดกอสตรอลเอายุนดอยสรุลสลบฉบับ
คือคนแสนยวนมันบานลบเจ้าสันติสัญญาข้อฉบับอยุติธรรมขมายวนชนะมวยปลอมลำบุญโดยจัดสับลำบุญมวยปลอมลำบุญโดยแปดสับมวยมวยปลอมลำบุญโดยแปดสับปีมวยปลอมลำบุญโดยแปดสับใบมวยปลอมลำบุญโดยแปดสับปีมวยปลอมลำบุญโดยแปดสับใบมวยปลอมลำบุญโดยแปดสับปีมวยปลอมลำบุญโดยแปดสับใบมวยปลอมลำบุญโดยแปดสับปีมวยปลอมลำบุญโดยแปดสับใบมวยปลอมลำบุญโดยแปดสับปีมวยปลอมลำบุญโดยแปดสับใบมวยปลอมลำบุญโดยแปดสับปีมวยปลอมลำบุญโดยแปดสับปีมวยปลอมลำบุญโดย
คือเลออำนาจจังใบเมียนตุลาการัฐาภิบาลสภาในขนมกองกำลังเรียนเนี่ยเจ็บประเสริฐเพื่อเมียนรัฐเพียบกระดับกระดับเลือกบบประเสริฐสไลด์ใส่ฮามันนี้ติงมงมันเอาสไลด์นี่เมียนสไลด์เพียบเพื่อไว้ไว้แต่ตามบบประเสริฐหรือบอประอังเต ตามระบิดกอลได้เวียบานเถื่อคือบังการอัปปกรมชนะเหมือนปอมประมวลรายการสบายเปรย์ไปจันชนาวหายเวียบานเถื่อเจนนายุรัฐมนตรีตีปีนั่งเถื่อรัฐประหาตำแหน่งรันนรัตขนงชนะเหมือนปอมประมวลรายการสับปรมเปิลรวยหายเวียเรียบจำบัชนาวบ่อนล้อมดอกโจกใจบ่มราปวกเวียตังไปชนะเหมือนปอมประมวลรายการสับปรมใบเมาบัชนาวบ่อนล้อมดอกโจกจ่อตีปีรอบประกอบบ่มรายยวนนั่งบ่มรา ฮอนแซนประกอบด้วยประสัตเพียบพระปุ๊กคือระบอบเรเจนยมตีปีได้เชื่อระบอบในจุนสักเดพุ่มรัวโดยชุกพระฮอนแซนดับบายเอาชุกซีหายจนเรเจนยมสักเดพุ่มแต่งนี้ตรบะซีชัดหายเด็กลงลวกกราวซีกราวซีบรรโตอัดชบเชาตัวเชี่ยสถาบันเรียนเนี่ยเมียนกรมประสารัตถธรรมนุนตุลาการกัมพูลกรมประสาการปีเชิด และก็ทัดกรามอำนาจอาควาฮอนซานได้ตรวนกระทรวงสถาบันแต่งนี้อาควาฮอนซานเวดดะมนุขนงมาเชิมปะประเชียชนได้สับทั้งไงเมียนจำนวนประมาณ165 เอาทเวการเหล่ากรุบกรอซ่วงกรุบสถาบันกรุบกรองเศรษฐกิจกรุบกรองรัฐบาลกองตัวตุลาการในเตะปฏิบัติหนึ่งในเตะปัญญาเจ็บแสกรุบกรองนโยบายยุนโนปนิกรรมในเลือกกัมพูชีให้ฮอนแซนจะอาจเต็งสำลักกลมเรียมสำลับปะประชังได้เจอโอปปกรบัมรายุนบัมราฮอนแซนหนึ่งบัมราดิเจนยมตีปีเพราะปะประชังคือจะปะส่งครัวเจ้าหรือปะบัมราอายองยุนหนึ่งบัมรา กรมชลุกได้ซีได้ซีได้แก่หายทาชนสักเด็ดภูมิบริเจนยมบัมราอาควะหนสันกบเจียดอุปสรรคแต่งนี้ปัดวัดกาชุกหนึ่งขมายเนสนาฮัจิตสกอลชรวดเชียบอาหายให้อันตรายเจ็ดก็เก็บบันดังเจริญเชีย เชียงประเจี๊ยดขมายเจ็ดพองตายอันตรายเจ็ดเกขมิ้นการนายกเงือบเรือบัมราชมนวกประเจี๊ยดขมายเตเกอาดละ ตอนนักกรรมดักสมเพียรครบแบบยางดับใบอ้อยประเทศกัมพูชีสมาชิกในองค์การสหประชาชาตินั่งประชาชาติขมายเงื่อนประดักล้นดักล้นอ้ายนอกจากนี้คือจะสกรรมมาเพียบต่อตนในประชาชาติขมายประกอบโดยประสัตว์เพียบคลั่งดับใบสำหรับโกลได้แต่งปีคังเลินนี่แต่เมียนใจในขนมเกตปรมเปลียงปารีมาไฟใบตุลาเหมือนความสำบูรณ์ไรกายสมุย ที่เมื่อจุอันตรายเชิดได้เจียประเทศฮัทเลคัยในเกตปรมเพียงปารีมาไปใบตุลาเหมือนปอนปรำบุญรายการสมุยโจมใจได้องค์การสหประชาชาติตามระยะสถาบันโดยเชียกรมประชาสันติสุขกรมประชากรมือสถิตมนุษย์เชียมวยประเทศเนเนโดยสหรัฐอเมริกาเอรอปรัวสหรัฐอเมริกนั้นเอรอปนี้ให้ได้เช่นนี้สโลปยกตุ่มนั้นวิญญาณพรเมียนขออาสบายเจิงปล่อยให้ปัตตาเพ เราจึงปีกัมพูชีสกามาเพียบต่อตนแบบนี้คือเกดอปนหรือเกฮามโจลสหรัฐอเมริกในเอรอปในตุ่มนิ่งแต่งนี้เกอาจบังกอตรอบสมบัติในธนาดักน้อมปะประเชียชนขนองเทนเนียเกียฮามจนเจ็ดบอลเตในสหรัฐอเมริกในเอรอปเราซีจะมวยกรมพลตุจรัตในกัมพูชีได้พลอนยกตรอบสมบัติทนเทียนรายประเชียกัมพูชี ให้ได้สหเกตแต่งในเมียนมาสาขาเฉมวยอันตรายจิตในบอร์เตละโลกบอลเวนเนสกอตราตามดานสกรรมประเพียบในกรมหงษ์ขมายรอบร้อยได้แจ้งตรงเฉมวยกรัวซาฮอนซานดังปะปุ๊กขนองการเลียงลุยกรอกควะลุยจิตตกระลุยบำพลายร้ายฉบามยกได้ตรีปีรัดขมายปีประเชียดขมายที่ปีคือกรมขมายดามเมียนสมาร์ดในเชนัสนาฮาจิตปัดครบตุ้ยที่ได้จะแนะเงือบเรือผมบ้า
ือเกจปะสังกัวเจ้าสักกรรมชนในปะสังกัวเจ้าเนี่ยในโยบายชนะอาเจียดขมายขนมสลบกลายสลบกระเจียดเจียดขมายกลายสลบขนมสลบปนละกอขมายจำนาสลบกรรมกอกัดเดขมายขนมสลบเนรัตกากองกำลังเนียนเนี้ยที่ใบจำนายเนสนาเจียดขมายในบ้านโจรวมเฉียวมวยกรมไซฮานุในยมดังเนี่ยประเจียดทะปไตในยมมาลองนี่เกตรายแต่พโลสมาดายเชิดนิยมหนึ่งสมาดายปลดเชิดทปไตยมกดักปีเลือกบาลเตอปลดเชิดเชิดขมายมวยหนักก็อาจเรือรมดอเมตพุ่มหนึ่งรมดอปลดเชิดเชิดขมายได้กลมปงเรางกลัวบาลเอาไว้จะได้สังคมขปุ่มเพราะการต่อสู้รมดอเมตพุ่มหนึ่งปลดเชิดเชิดขมายเตยเถิดดาวชาวเลอโกจมหาอันประเทียดชาวเลอสมาดายและบังขปุ่มในปลดเชิดเชิดขมายน้อมเคลียประช่างอาณาในกรมยวนฮันโนเชียนเปียนอัดชบอัดเชลประช่างระบบในการขบเจ็ดปกระลุยในบรรโตบำรามาฟยาแต่งขนมเซตเกจแต่งขนมนโยบายแต่งขนมกาบองกราประเจจิตเชี่ยมนุษย์เจจิตโดยสัตว์เดรัจฉานแต่ตัวปีสมาร์ดในทอมมนุษย์องกาสหประเจจิตตัวปีสกเดชังกาเจสกรในสถิมนุษย์ตัวปีสถิสัญญากติกาสัญญาอนุสัญญาอันตรจิตเนียนเนียดักในประเจจิตขมายไตรตายร่วมคณิตเวการรมดอเชี่ยมวยอันตรจิตนำใบกลมเอาขมายบัดบองในสังคมบัดบองชีวิตฉันบรรทายเตี้ยประเจจิตขมายมันอาจบำเพ็ญบานในกฎดาวแต่งปีได้เบียนใจในขนมกัดปลอมเปลืองปารีมาภายใบตัวล้ามวยปลอมปลำบนรายการสับมวยขมายไตรแต่ต่อสู้หายต่อสู้เตี้ยอัดชบอัดเชาปลัวบาผมโดนชดเตะกรมกรมนี้กรมสะเรศภูมิเรียเชียนในยมหนึ่งดับดับใช้จมเนจจงกล่าวดำใบบำราปุเวียหนึ่งกรมเวียมาลองเตะหายเชี่ยปิเซประเชี่ยเจ็ดขมายไตรประยัดปีกาโจจีเรจเรจในกรมกรมนี้หนึ่งขมายสะเรศภูมิในขนมกรมขมายดำใบถวยการรมดอกประเชี่ยเจ็ดขมายโดยฉะนั้นประเชี่ยเจ็ดขมายไตรแต่เงือบเจมวยองกาสหประเจี๊ยดเจมวยสหรัฐอเมริกาเจมวยเอรอบเต็มประเจี๊ยดขมายอาชกสถิตใส่เพ็บลัทธิประเจี๊ยดแต่ปไตยยึดติดทอกนองสังคมขมายปัดปัดเต็มแก่อาชรมดอกการประเจี๊ยปีอาณาในกรมยวนนังรมดอกล้วนเจงปีระบบดักกาบ้านบาประเจี๊ยดขมายกัดสาสานุกเกนังจันเบาจันจันเบายวนจันเบาปะอายองบอร์เตเจ็บปะประเจชนหนึ่งจันเบากรมสะเดภูมิเจปะส่งครัวเจ้าหรือกรมเชียดองเกือเชียดพเนงียในปัวอายองบำราบอร์เตบำราสะเดภูมิละดังนั้นคือการต่อสู้เจียมวยองกาสังคมสีวิลอันตรจิตได้น้อมเอากรรมประเจนังประเจจิตมาเมืองใดสังคมคืออันตรจิตเนียนเนี้ยได้หนึ่งเทวปฏิบัติการกรมตรงสะกรมอันตรจิตทงองกาสหประเจจิตโดเชียตุลาการยุติธรรมอันตรจิตไอซีเจตุลาการพรหมตวนอันตรจิตไอซีซีองกายูเนสโกขนงวัปปะทออปรมวิจิตรองกายูเนเซฟสำหรับสกปรกโกมาองค์การ UNHCR ชื่อองค์การบำรายจนเพียครุ่นในครองไปพบโลกองค์การสกเพียไปพบโลก OMS องค์การเป็นนิจกรรมอันตรายชีวิต OMC แต่งนี้ให้ได้เจมูลฐานช่วยดอสไลปัญหาเนียนเนี้ยดามใบรมดอกเมตพุ่มนั่งรมดอกประเจจิตขมายดังนั้นนำใบเจจิมเนปประเจจิตขมายแต่งออกเนี้ยไตรแต่เงือบต่อสู้ในชั่วมุกโดยคลาห้างเจมูลกรมศึกษาชิดอันตรกาลเจมวยขมายเนสนาหาชิดเจสมาคมเนียนเนี้ยสหกาเจมวยซาละปอดเมียนไอเกรียชิดหนึ่งอันตรชิดเวกาเจมวยสหชีพชิดหนึ่งอันตรชิดรวบรวมเจมวยกสิกรกรรมกออาชีวกรหนึ่งสหกรมไดทรีขนงกรรมปเจียกรบติดตีเจมวยสหกรมชุนเพตในนกรบไข่ขนงกรรมปเจียได้ไตรระบบอาควาฮอนซานเวรุมลบยกไดทลีดำใบพดอชีไดสามปะเตียนเอาบอดเตจันยวนสกามาเพียบแต่งอ้อขังเลยนี่คือดำใบรมดอกัมพูชานั่งรำดอกประชิดชิดขมายปีกรมอายองอกรตจนดาลเวียโจลหมกเพื่อสกามาเพียบเชื่อมวยประชิดชิดขมายดำใบตีบำพอดเวียอาจรมเลยปัดวัดกาชุกหรือรมเลยบันดาลประชิดชิดขมายทั่วไอเนสนาเชิดรมเลยแต่มวยปอบปริกในนิฮาจกาพร่องประหยัดในประเทศเชียงใหม่
ในขนมปาริบอดหนึ่งโกลดาคังเลอริสปาร์บักาชุกบานจับประเทศสันไทยในประเทศบารังรีไซดอลเอรอบสหรัฐอเมริกหนึ่งระหดเติร์ดดอลครบจรงจรอยครองประเทศกัมพูชีคือที่มวยนำใบรมดอกกัมพูชีปิยนฮานอยที่อาณาในกรมเลยกัมพูชีพรุ่งสมาชิกในปฏิบัติการชุบแต่งอ้อคือจะขมายเนี่ยรองครัวดอยอาณาในกรมยุนดอยระบบขมายกระหอมปอลปอดดอยระบบขมายกระหอมฮอนแสนปอลปอดตีปีฝรั่งบานหมกดอกประเทศเอรบสหรัฐอเมริกบารังละครองติดวัดแปดสับปลวกใบบักกรัวซากรชายได้สลับในกัมพูชีครองระบอบขมายกระหอมดำใบหมกเถื่อกรรมศึกษาหรือบรรทออการเรียนสดเกียรตินาบันเด็ดอนุบันเด็ดละครบวิสัยให้ได้ปฏิกาในกัมพูชีสมัยสังคมเรียนนิยมสมัยปอลปอดสมัยฮอนซานปอลปอดตีปีหรือสมัยฮอนซานใจยธาตีใบบานรวบรัดกรอบดังดอบโดยจัดกลุ่มนัดสมาร์ตไดเกอร์โฮดมกดอลดามสัตว์ที่มาภัยมวยนี้ตีปีคือดำใบรมดอกการปฏิเสธปีระบบไดกาฮอนซานเรียกเงินนิยมตีปีได้เชียร์ระบบชุกคือดำใบรมดอกปฏิเสธขมายปิดจนไดกาฮอนซานกบฏเชียร์เมจาวฮาร์เลยบอมราครัวซาปะปวดหนังมาฟยาเชียร์หนังอันตรายเชียร์สับไงครัวซาฮอนซานปะปฏิเสธจนบานฉบามยกตรอบสมบัติเชียร์ขมายครบตุ้ดที่ใจใจเชื่อสมบัติออยมาฟยาชันยวนจุนบอร์เตคลิกที่อ่อไฮคือพรวดแต่ประจิตเจ็ดขมายเล็กล้วนคล้ายกรวยล้วนมันระวีระเวลปีกาตอสูคลองโกลได้แต่งปีขังเลยนี่เติบยวนฮานอยกับเมียนลัตเพียบเมียนออกกะเมียนกำลังเฉลี่ยปุงริปุงรังตะได้วิทามเทียบบรรโจลโจลหมอกจวนสลีเลยตักได้การปิเชียกันดาลหายแบบประอำนาจดัดการในอาควะฮอนซานปอลปอติปีดำใบปุงริปุงรังอาณาในกลุ่มยวนนังปุงรังกลมเนียบสัตกะจันบันทานเทียบเกงประวัญทนเพียนทอมเชียการปิเชียจับปีสมัยสัจเจนุสมัยปอลปอดระหดรอสมัยฮอนซันปอลปอดที่ปีคือดับใบปงรังเซตกะจันถวยเอาไอ้ประเชียเชียดขมายและกรวนไกรกรอตามกาบอมพลานทนเทียนธรรมเชียดขมายติตีครบตีตีเอาไว้ได้ดังอายการเมนกรรมประเชียขนมอนาคตดอกไลที่มวยยวนเวียตรายแต่คัดคอมปงรังอาณาในกรมเวียนเลือกกรรมเชียตามกรมบรรจุบายที่ปีจันเวียนปงรังกลุ่มเนียบเซตกะเวียมเลือกกัมพูชีตามการพรอกลมใจนั่นจมนวยเมียนจมน้องตายขมิ้นดำลาเพียบเชียกาบ่มพลายรายไปเชื่อสมบัติวัปทวเตสจอกะศกรรมอุตสาหกรรมละที่ใบรีไอฮอนแซนวิ้งเวียคอมปงรังระบบดักกาพตัวครวนครัวซาเวียปะปัวเวียปะประเชียชนในกัมพูชีตามกรมบรรจุบ้านตามการติงประเชียเชียดขมายสำรถบังกราบบ่มพัดบ่มไพละที่บุญปะสังครัวเจ้าหนึ่งจบอ่อนซอยเตยซอยเตยตมอาคลาจากได้สังคมในกัมพูชีหนึ่งประเชียเชียดขมายบานเต้ปลวกเกว่าจะเข้าวิสัยเพื่อการรมดอกเมตพุ่มนั่งรมดอกประเชียเชียดขมายปลวกเจ็บปะตบเชิงเกรในอาควาฮอนไซน์หายเมียนกลมนัดสักในภูมิเรเชียนในยมไอออฟซิเปอร์สมรู้ขนมรบบไอขนมเชียงพนักกากระบอกเชียดเมจาวฮาร้อยตุกแน่ไว้ไว้ต่างอ้อทัดในเลือดสมาในประเชียดขมายได้ใจแต่เร็กปนเจอมวยปฏิบัติการชุกเพื่อเชื่อมวยประเชียชิตดาวประเชียชิตดำใบบอมราประเชียชิตขมายดูชนะเชียโปรติกรรมตื่นเลืออำเภอเอากระดคนแซนนังบอลเตขังเลือคือสมาร์ตได้รังปังในจรณะปัดวัดกาชุกได้เชียสมาร์ตได้ประชังยวนประชังจันประชังคนแซนประชังปะสังครัวเจ้าประชังกรมสักในภูมินิยมประเชียสเพียกเตบอมรามนุษย์เชียเชียประเชียชิตขมายสอบตามโกลได้นังสมาร์ตในธรรมนุนในองค์การสหประชาชาตินั่งฉบับเนี่ยเล็กน้องอันตรายชาติรัวคือนำใบรมดอกกัมพูชีปิยวนฮานอยนั่งนำใบรมดอกประชาชาติขมายปีระบบราชการฮอนซานกันเจียยวนระนอบระบบเศรษฐกิจโดยชนะการร่วมสามัคคีในประชาชาติขมายคือเจ็บบาวัจนา
จำบัดดำใบที่มวยไทยรัศกาเปียมาดายยืงคือเมียตุพุงขมาอ่อยบ้านเชียร์ศาสนาที่ปีดดำใบรมดอประเจเจขมาปีจนไรกาอาขวะฮอนซันบดเจ็ดเมจาวฮารอยอ่อยบ้านเตปประเจเจขมาอาจตัวบ้านระบอบประเจตปไตยปัดประกอบได้ขนงนุประเจเจขมาหนึ่งเมียนสัตย์ที่เสรีเพียบ อาจอันวัดลัทธิประเทศไตยโดยประเทศไรเนียเมียนสหรัฐอเมริกออสเตรเลียบารังเอรบได้คละในเอรบเกตเตอร์ตายนังรบดอกลวนบานเจงปีรบบกรมบันิโซเวียตปีรบบสังคมในยมยูโกสลาวีให้มารวมรัวเฉมวยประเทศไรขนมเอรบคละได้สกอร์รบบสไรบัดนี้รอบรอยชนะมกให้โดยเจียอังเล่บารังให้ประเทศต่างอ้อคือคอมรวม คณียกอสังสหกรมเอรบออยรัตแต่สกอสถิตสไรเพียบมนุษยเชียดเชียมวยปลอดเตสไรเรียนเนียขนองปีพบลูกขนองสามกี้เชียมนุษยเชียดชมเรียบเรียบบองปอนจนรมเชียดแต่สำหรับวัตถุปฏิวัติการชุกแต่งครองสลบแต่งกลายสลบสมอกุลจนในเมียนมนุษยการจมปวดจีดรมเมฆแต่งกัตรยอยจีดท่องเกียงอวัยวะเตียงอ๋อ สลายปุ๊บเปียบไรงากาเปียสมบัติความเป็นทวีตทอมเกียรติและฟาริธานรบวชเกียรติโปรเกยอนธาชีวิตมนุษย์แมนอาจรอในใต้ชายจิตทอมเกียรติมาเลยทอมเกียรติมินตักใดไตรประสาลัตตาโบเกียรีบุปตาได้เชื่อจมโรคดัชดงสนองในบาซาบาไซมรกีมรกีสมัตตอนเลสตังบังบัวจรอจรอลงโอไม่ชาเจดามทอมเกียรติในหาย ได้ปล้นในสกเรียรีนังเพื่อเอาชีวิตโรนัยเมียนเทียบมโนรมสุขเซมซามเจติบังพอดมนุษย์โลกไตรกาตักดังใบบังเป็นสกเรียสไรเคลียมไตรกาชอลดังใบดอกดอกหอมไตรกาตักเพียงดังใบทุไซจำกาดดังนำดังดอกปันไตรอยดังรายการแตงนี้ไตรปุ๊บอันเดรไทยหรือมีเงือบวงเวกีด เมียนสหเกียนรวมเพนกอันตรายจีบบัดลำเพนกประเจียบปวดกบัดจีบกบัดมาเตกประเจียบปวดเอาขบ้านเอายวนแกนจนชลียางอามากรบปุ๊บเอากระติจวนบัดดาวิเอาปูเจ้าเชียนเปลี่ยนตะไนสำลักบังบัดปูสหเกียดขมายกับบังเพลกบังพลายไปเฉยเฝ้าเอากรุบตีไปคลายไตเจียบีระหาวทาน ตาประเทศเกียรตินังชีวิตกูดขมายแต่อนาคตเวทเนียยังมาบาเยิ้งเชียขมายจากออกเหนียมันปรุงเงือบบักเบาเพราะช่างจมตัวตู้เตียงปิดผูกโลกเตนุหายในแต่งองเหนียได้กระลงจำอดสำลักฉนอดบรรโตตามกาบอกพระรบกวนกบจีดกรองกาเกียบสงกัดชิจวนรบยวนนังจันยังนี่เงือบลางปองปูนคลาหานหลังปัญญาดำใบกาปีสมบัติเกียรติยืน